މިއީ ހެންވޭރު. މީ މާލޭގެ އެންމެ އިރުމަތީ ބިން. އެވޭލާ ޒަމާނުގަ ރާއްޖޭގަ ބުދުދީން އޮތް ދުވަސްވަރު މާލޭގެ ބޮޑު ބުދުކޯލު ހުންނަނީ މި ފަރާތުގަ. ހެންވޭރު ކިޔަން ފެށުނު މައިގަނޑު ސަބަބަކީ ވެސް އެއީ. އޭރު ބުދުކޯލުތައް ކޮންމެ ރަށެއްގަ ވެސް އާއްމުގޮތެއްގަ ގާއިމްކޮށްފަ ހުންނަނީ އިރުމަތީ ފަރާތުގަ. މިހެންވުމުން ރާއްޖޭގެ ރަށްރަށުގެ އިރުމަތީ ބިތަށް ވޭރު މިނަން ލާފަ ނަންތައް ކިޔާފަ ހުރޭ. އެ ދުވަސްވަރު ބުދުކޯލުތަކަށް ނިސްބަތްވާ ހާމުދުރު ދިރިއުޅެނީ އެހެން މީހުނާ ވަކިން ވޭރު ސަރަހައްދުގަ. މާލޭގެ ހެންވޭރާ ގުޅިފަވާ ވަރަށް ބޮޑު ތާރީޚީ ވާހަކައެއް އޮވޭ. އެއީ މުޅި ރާއްޖޭގެ ތާރީޚާ ވެސް ގުޅިފަވާ މުހިއްމު ވާހަކައެއް. އެއީ މާލެއަށް އެރިކަމަށް ބުނާ ރަންނަމާރީގެ ވާހަކަ. މި ރަންނަމާރިއަކު މާލެއަށް އަރާ އެ ޖެހި ސަކަރާތެއް ޖަހާ އުޅުނީ މާލޭގެ އެންމެ އިރުމަތީ ބިތުން ހެންވޭރުގެ ގޮނޑުދޮށުގަ. އޭރުގެ ބޮޑު ބުދުކޯލާ ވަރަށް ގާތުގަ. ރަންނަމާރީގެ ވާހަކަ ދިވެހި ތާރީޚުގަ ވެސް ބަޔާން ކުރެވިފަވޭ. އެހެންނަމަވެސް ރަންނަމާރީގެ ހަގީގަތާމެދު ޢިލްމީ ނަޒަރިއްޔާތަކުން ދިރާސާ ކުރެވި އެ ދިރާސާތައް ރަސްމީ ސިފައެއްގަ އެއްވެސް ބަޔަކު ޝާއިޢުކޮށްފައެއް ނުވޭ. ރަންނަމާރީގެ ވާހަކަ އޮންނަނީ އެ ވާހަކަ ގަބޫލުކުރާ މީހުނާ ނުކުރާ މީހުން އެބަޔަކު ބޭނުންވާ ގޮތަކަށް މާނަކޮށްގެން ދައްކާ ވާހަކައަކަށް ވެފަ. ޔާ، އެ ދެން އަބަދުވެސް އަޑުއަހާ އުޅޭ ވާހަކައެއްވީމަ ދެން ގަބޫލު ކުރަން ދެން ހަމަ. ޖިންނިއެއް ނޫން. އެ މި ވާނީ މީހަކަށް. އޭގަ އާދެ ރަސްގެފާނު ޑްރެސްއަޕް ކުރާ ވާހަކަވެސް. މިހާރު އަނެއްހެން ބުނާނަމަ އެހާ ގަބޫލު ކުރެވޭ އެއްޗެއް ވެސް ނޫން. ދެން ގޮތަކަށް ބުނާނަމަ 50-50 އެއްޗެއް އެއީ އަސްލު. ދެން އަޅުގަނޑަށް އަނެއް އެއްވެސް ގޮތަކަށް ގަބޫލު ނުކުރެވެނީ ހަމަ ރަންނަމާރި ވާހަކަ. އެ ދެން ގިނަ މީހުން ވެސް ބުނަނީ ދެން ފުލޯކު ވާހަކައެއް ކަމަށް. ދެން އެހެންވެ އަޅުގަނޑަކަށް ގަބޫލު ނުކުރެވޭ އެއްގޮތަކަށް އަސްލު ވީ ކަމެއް ކަމެއް އުޅުން ކަމެއް. ދެން ފްލޯކު ގޮތަށް ކިޔާއުޅޭ މައިގަނޑު ވާހަކައިގަ ވާގޮތުން މާލެއަށް ރަންނަމާރި އަރާއުޅުނީ ރާއްޖޭގެ ރަސްކަމުގަ ތީމުގޭ މަހާކަލަމިންޖާ ހުންނެވި ދުވަސްވަރު. މި ރަންނަމާރިއަކު ހުޅުލެއާ މާލެއާ ދޭތެރެއިން ދިއްލާފަވާ މަނަވަރެއްގެ ސިފައިގަ އައިސް ހެންވޭރު ގޮނޑުދޮށުން މާލެ އަރާ ކުރާ ކަމަކީ ޒުވާން އަންހެންކުއްޖަކު މަރާލާފަ ފަތިސްވުމުގެ ކުރިން ފައިބައިގެން ދިއުން. ރަންނަމާރި ރަށުތެރެއަށް ނާރާނެހެން މަހާމުދުރުގެ ލަފާގެ މަތިން ރަސްގެފާނުވެސް އިޒުނަ ދެއްވައިގެން މާލޭގެ ރައްޔިތުން ކުރިކަމަކީ ހެންވޭރު ގޮނޑުދޮށުގަ ކުޑަވަރެއްގެ ޖިފުޓިއެއް ތައްޔާރުކޮށް، ގުރުއަތުލައިގެން ރަންނަމާރި އަރާ ރޭރޭ އެސޮރަށް ހަދިޔާކުރާނެ ކުއްޖަކު ހޮވާފަ އެ ޖިފުޓީގަ ބޭންދުން. މިހެން ހެދުމުން ރަންނަމާރި އަރައިގެން އައިސް ޖިފުޓީގެ ތެރޭގަ އެ ކުރާ ކަމެއް ކޮށްފަ ރަށުތެރެއަށް ނާރާ ފައިބައިގެންދޭ. އަނެއްދުވަހު މީހުން ގޮސް ބަލާއިރު ފެންނަނީ މަރާލާފަ އޮންނަ އަންހެން ކުއްޖާގެ ހަށިގަނޑު. މިކަން މިމަގުން ހިނގަމުންދަނިކޮށް، މަޣުރިބުކަރަ ނުވަތަ މޮރޮކޯގެ ބޭކަލެއް ކަމުގަވާ އަބުލް ބަރަކާތު ޔޫސުފުލް ބަރްބަރީ މީލާދީން 1153ގަ މާލެއަށް ވަޑައިގެންފި. މިކަލޭގެފާނު ފައިބާވަޑައިގެންނެވި ގޭގެ ވެރި އަންހެންމީހާ މާ ގަދައެއްކޮށް ރޮއެހަދާތީ ސުވާލު ކުރެއްވުމުން، އެކަނބުލޭގެއަށް ލިބިފަވާ ހަމައެކަނި އަންހެން ދަރިފުޅު އެރޭ ރަންނަމާރިއަށް ހަދިޔާކުރަން ގުރުއަތުން ދިމާވެފަވާތީ އެކަމާ ކުރާ ހިތާމައެއްކަމަށް ދަންނަވައިފި. އެރޭ އަންހެންކުއްޖާގެ ބަދަލުގަ ހެންވޭރު ގޮނޑުދޮށުގަ ހުންނަ ރަންނަމާރި ޖިފުޓިއަށް ވަޑައިގަތީ ބަރުބަރީ. އެތަނަށް ވަޑައިގެން ކިޔަވާ ވިދާޅުވުންމަތީ އިންނަވަނިކޮށް، ރަންނަމާރި އާދަވެގެން އަރާ ބީދައިން ފަތަރާސީކަންމަތީ އަރައިގެން އައިސް ބަރުބަރީ ފެނިފަ މާ ބޮޑަށް ސިހިގެން ގޮސް އެސޮރުގެ ރަންނަމާރި ސިފަތައް ދޫކޮށް، ބަރުބަރީއަށް ކިޔަމަންކަން އަދާކޮށްފި. ބަރުބަރީއަށް އެސޮރު ކިޔަމަންކަން އަދާކޮށް، ދެން ދުވަހަކުވެސް މާލެއަށް އަރާ ވިޔާނުދާ މަގަކުން ނޫޅޭނެކަމަށް ބުނެ، ފުރާނަ ސަލާމަތްކޮށްދެއްވުމަށް އެދި އާދޭސް ދެންނެވީމަ، އެސޮރު ނުމަރުއްވާން ބަރުބަރީ ނިންމަވައިފި. އެސޮރަށް އަމުރުކުރެއްވީ ކުޑަވުމަށް. މިހެން އެންގެވީމަ، ކުޑަވަމުން ކުޑަވަމުން އައިސް 2-3 ފޫޓަށް ކުޑަވެފަ ދެންނެވީ މިއަށްވުރެ ކުޑަ ނުވެވޭނެ ކަމަށް. ދެންވެސް ކުޑަ ވެވޭނޭ، އަދިވެސް ކުޑަވާށޭ، ސައިޒުވާށޭ ބަރުބަރީ އެންގެވީމަ، ކުޑަވަމުން ކުޑަވަމުން އައިސް އިނގިއްޔެއްގެ ބަދައެއްހާ ކުޑަވީމަ، ފުޅިއެއް ނަންގަވާފަ އެ ފުޅީގެ ތެރެއަށް ރަންނަމާރި ލައްވާ، ފުޅީގަ އުނގުރި ޖައްސަވާ އެ ދިމާލުން ކަނޑުގެ އަޑިއަށް ބަރުބަރީ ވަނީ ފުޅި ފައްތަވާފަ. އެ ހާދިސާއަށްފަހު މާލެ ވަނީ ރަންނަމާރީގެ ދުއްތުރާތަކުން ސަލާމަތްވެފަ. އެހިސާބުން ރާއްޖޭގެ ތާރީޚުގަވެސް ފެށުނީ މުޅިން އާ ބާބެއް. މަހާ ކަލަމިންޖާގެ ނަން ދަރުމަވަންތަ ރަސްގެފާނަކަށް ބަދަލުވެ ދެން ފެށުނީ އަދުލުވެރި ރަސްކަމެއް. މާލެއާ ހުޅުލެއާ ދޭތެރެއިން ކަނޑުގެ އަޑީގަ ފުޅިއެއްގެ ތެރޭގަ ރަންނަމާރި އޮންނަތާ 863 އަހަރު ވީއިރު، އެސޮރު އޮންނަ ފުޅި ތެޅޭ ޒާތުގެ މާބޮޑު މަސައްކަތްތަކެއް އެހިސާބުގަ އެއްވެސް ބަޔަކު މިހާތަނަށް ނުކުރޭ. އެހެންނަމަވެސް މާލެއާ ހުޅުލެ ބްރިޖަކުން ގުޅާލުމަށްޓަކާ ޗައިނާ މީހުން އައިސް އެހިސާބުގެ ކަނޑުގެ އަޑިވެސް ތޮރުފާ، ވަރުގަދަ މެޝިންތަކުން ކަނޑުގެ އަޑީގަ އަތްފުނާއަޅާ ހަދަން ފެށީމަ، ރަންނަމާރި އޮތް ފުޅި ތެޅި އެސޮރު މިނިވަންވުމުގެ ފުރުސަތު އޮތްކަމަށް ސިޔާސީ ނަޒަރަކުން ރަންނަމާރީގެ ވާހަކަ ސިފަކުރާ ބައެއް މީހުން ބުނޭ. ރަންނަމާރި މިނިވަންވެ އެސޮރު އަލުން މާލެއަށް އަރަން ފަށައިފިއްޔާ ދެންވާނީ ކިހިނަކުންބާ؟ އޭރުން ރަންނަމާރި ހައްޔަރުކުރުމަށް ދެވަނަ ބަރުބަރީއަކު ބޭނުންވާނެ. ބަރުބަރީގެ ދައުރު އަދާކޮށް، ދިވެހިން މިންޖުކޮށް، ސާފު މަގު ދިވެހިންނަށް ދައްކައިދޭ ކޮންމެ މީހަކު ވާނީ ބަރުބަރީއަކަށް.